డాక్టర్ బి అంబేద్కర్ విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించిన అనంతరం చంద్రకళ పార్కును ప్రారంభిస్తున్న డిప్యూటీ స్పీకర్ కోన రఘుపతి, జిల్లా కలెక్టర్ శామ్యూల్ ఆనంద్. ఒక మంచి వాతావరణం ఉంది అని పెద్దలు నాకు ముందు మాట్లాడుతూ ఉన్నారు. చాలామంది నాకు కలిసి ఫోన్లో చెప్పిన చాలామంది ఉన్నారు. చాలా సంతోషాన్ని వ్యక్తపరుస్తుంది. ఇది గతంలో చంద్రకళ పార్కుగా పాడుపడినటువంటి పరిస్థితుల నుంచి దీన్ని రెవెన్యూ రికార్డ్స్ ప్రకారంగా ఉన్నటువంటి డొంకపోరం బోకుని తీసుకొని రోడ్డుగా పార్క్గా సపరేట్ చేసుకొని మనకు ఉన్నటువంటి జీబీసీ రోడ్ గుంటూరు నుంచి చీరాలకు వెళ్ళేటువంటి ఏకైక ప్రధాన రహదారి అయినటువంటి ఆ రోడ్డు ఇరుకుని అధిగమించడానికి వన్ వే తీసుకురావాలని, ఆ వన్ వే గతంలో మనం ఎల్ఐసి ఆఫీస్ నుంచి భవనసం గుడి మీద అది అక్కడ ఫ్లైఓవర్ నిర్మించిన తర్వాత రాకపోకలు రెండు కూడా మరి జీబీసీ రోడ్డు మీదే జరగడం, దాని గురించి అనేక సందర్భాల్లో పత్రికల వాళ్ళు అనేక సందర్భాల్లో మరి వాళ్ళు రాసినటువంటి విషయాన్ని కూడా ఆ సమస్యని చూపించిన విషయాన్ని కూడా నాకు గుర్తుంది. మరి వచ్చిందే తడుగా దానికి ప్రాధాన్యత ఇస్తూ మరొక మార్గాన్ని మనం తీసుకురావాలి, ఒక వన్ వే కింద తీసుకురావాలని చెప్పి జీబీసీ రోడ్డు నుంచి డాక్టర్ కృష్ణమూర్తి గారి హాస్పిటల్ దగ్గర నుంచి మరి ఈ రోడ్డుని కొట్రవారి వీధిలో వచ్చి మరి చంద్రకళ పార్కు స్టేషన్ మీదుగా డిఎస్పీ ఆఫీస్ రోడ్ మీదుగా ఈరోజు సుమారుగా 3 కోట్ల రూపాయలతో పాత బస్ స్టాండ్ దాకా రోడ్డు కానీ, ఇటు సులభ కాంప్లెక్స్ కానీ, చక్కటి పార్కు ఫెసిలిటీస్ కానీ, లైబ్రరీ కానీ, చక్కటి లైట్లు కానీ, ఇవన్నీ కూడా ఫుట్పాత్స్ కానీ, వీటన్నిటికీ కలిపి సుమారు ఒక 3 కోట్ల రూపాయలతో ఈరోజు ఈ కార్యక్రమాన్ని తీసుకున్నాం. ఇది తీసుకున్న తర్వాత మనం గమనిస్తే చాలా వరకు జీబీసీ రోడ్డు మీద మరి ట్రాఫిక్ని కొంత నియంత్రణలోకి తేగలిగాం. ఇంకా ఇది చాలు, ఇంకొన్ని ప్రధానమైనటువంటి రోడ్లు ఉన్నాయి. ఆ రోడ్ల విస్తరణ కూడా మనం చేపట్టుకోవాలని చెప్పి నేను పిలుపుతడవుగా ప్రతి వాళ్ళు వాళ్ళ బాధ్యతగా మనం బాపట్లని చిన్న నగరం, దీన్ని మనం చాలా పెద్ద కలగంటూ ఉన్నాం, చాలా ధైర్యంతో కలగన్నాం బాపట్లని జిల్లా తీసుకోవాలని. ఆ జిల్లా తీసుకోవాలంటే ప్రతి వాళ్ళు ఎంతో కొంత త్యాగం చేయాలి, ప్రతి వాళ్ళు ఎంతో కొంత త్యాగం చేయాలి. ఆ క్రమంలోనే నేను ఇచ్చినటువంటి పిలుపుకి ఎంతో పురాతనమైనటువంటి భవానీస్వామి గుడి రోడ్డు నుంచి భవానీస్వామి గుడి నుంచి ఆంజనేయస్వామి గుడి దాకా ఆ రోడ్డు విస్తరణకి మరి ఎంతో విలువైనటువంటి వాళ్ళ స్థలాన్ని కూడా మనం ఇచ్చేటువంటి బాండ్స్కి అగ్నెస్ట్గా వాళ్ళు అంగీకరించి ఎవరికి వాళ్ళే స్వచ్ఛందంగా మరి వెనక్కి జరిగి కట్టుకుంటా ఉంటే మరి మనం వచ్చినటువంటి జాయింట్ కలెక్టర్ దినేష్ కానీ, మిగతా ఎస్పీ గారు కానీ, వీళ్ళందరూ కూడా